ప్రైజ్ ద లార్డ్. నీ చుట్టూ ఎన్నో ఇబ్బందులు, ఇరుకులు, సమస్యలు, బాధలు ఉన్న మంచి విషయాల కంటే పనికిమాలిన విషయాలు చూస్తూ నీ విలువైన టైంని ఫోన్లో గడిపేస్తున్న వారు చాలామందే ఉన్నారు. కనీసం 10 నిమిషాలైనా దేవుని సన్నిధిలో ప్రార్థన చేద్దాం, ఆయన వాక్యాన్ని ధ్యానిద్దామని అనిపించదు. మరి ఈ మాటలు నాకు కాదులే అని అనుకోకు, దేవుడు నీతోనే మాట్లాడుతున్నాడు. యెహోవా యందు భయభక్తులు జ్ఞానమునకు, తెలివికి, వివేచనకు మూలం. ఆయన యందు భయభక్తులు నీకు దీర్ఘాయువును కలుగచేస్తాయి. నువ్వు జీవించు సంవత్సరములు అధికములైతాయి. ఒకవేళ నేను ఇలాగే ఉంటాను, భక్తిహీనతలోనే నేను ఉండిపోతాను అనుకుంటే దేవుడు భక్తిహీనుల ఆశను భంగం చేస్తాడు. భక్తిహీనులకు యెహోవా దూరంగా ఉంటాడు. మరి నువ్వు ఏ మార్గాన్ని ఎంచుకోవడానికి సిద్ధంగా ఉన్నావు? చాయిస్ ఈజ్ యువర్స్. గాడ్ బ్లెస్ యూ. ఆమేన్.